우리는 평생 마음에 많은 것들을 쌓으며 살아왔습니다. 기억, 미련, 아쉬움, 소망까지. 하나라도 더 품고 싶어서 자꾸만 마음을 채워왔죠. 하지만 문득 떠오릅니다. 채우려고만 했던 마음이 오히려 나 자신을 가장 깊은 곳에서 멀어지게 했던 건 아닐까. 법정 스님은 이렇게 말씀하십니다. 빈 마음, 그것을 무심이라고 한다. 빈 마음이 곧 우리들의 본 마음이다. 세상 일, 인연, 집착이 스쳐 지나갈 때 한 걸음 멈춰서 내 마음을 바라보세요. 무엇으로 채워져 있든 본 마음의 울림은 잠잠해질 수밖에 없습니다. 이제는 조금씩 내려놓아도 좋습니다. 비워진 마음에 고요가 깃들고 고요 속에서 우리 진짜 모습이 드러납니다. 텅 빈 듯 고요한 그 순간 바람소리, 물살 흐르는 소리에 내 마음도 함께 울립니다. 잠시 눈을 감고 오늘 하루 마음을 비워보세요. 무심의 평온, 고요의 깊이, 매 순간을 살아가는 지혜가 우리 안에 깃듭니다. 그리고 그곳에서 새로운 길이 열립니다. 마음의 길이었습니다. 감사합니다.